ప్రజదలాడ్ ప్రభవైన యస్సుక్రీస్తు వారు ఈరోజు మనకు అందిస్తున్నటువంటి వాగ్దానం నిర్గమ కాండం పదిహేనవ అధ్యాయం మూడవ వచనం యహోవా యుద్ధశీరుడు ఇహోవా అని ఆయనకు పేరు మోషే పాట అప్పుడు మోషే అతనితో పాటు ఇస్రాయేల్ ప్రజలు యహోవాకు ఈ పాట పాడడం మొదలుపెట్టారు యహోవాను గురించి నేను గానం చేస్తాను ఆయన గొప్ప కార్యాలు చేశాడు కనుక గుర్రాలను రౌతులను ఆయనే సముద్రంలో పడవేశాడు యహోవా నా బలం నన్ను రక్షించేది ఆయనే ఆయన్ను గూర్చి నేను స్థుతి గీతాలు పాడుకుంటాను యహోవా నా దేవుడు ఆయన్ను నేను స్థుతిస్తాను నా పూర్వీకుల దేవుడు యహోవా ఆయన్ని నేను గనపరుస్తాను యహోవ గొప్ప వీరుడు ఆయన పేరే యహోవా పరో రథాలను అశ్వదళాలను సముద్రంలో పడవేశాడు పరో ప్రధాన అధికారులు ఎర్ర సముద్రంలో మునిగిపోయారు లోతైన జలాలు వారిని కప్పేశాయి లోతు నీటిల్లో బండల్లో వాళ్ళు మునిగిపోయారు నీ కుడి చేతిలో ఆశ్చర్యం కలిగించేటంత బలం ఉంది ప్రభు నీ కుడి చెయ్యి శత్రువులను పటాపంచలు చేసింది నీకు వ్యతిరేకంగా నిలిచిన వారిని నీ మహాఘణత చేత నాశనం చేశావు గడ్డిను తగలబెట్టినట్టు నీ కోపం వారిని నాశనం చేసింది నీవు విసిరిన పినగాలి నీళ్లను ఉవ్వెత్తున నిలిపివేసింది వేగంగా ప్రవహించే నీళ్లు గట్టి గొడలా అయ్యాయి సముద్రం దాని లోపల భాగాల వరకు గడ్డగట్టాను శత్రువు నేను వాళ్ళను తరిమి పట్టుకుంటాను వాళ్ళ ఐశ్వర్యాలన్నీ దోచుకుంటాను నేను నా కత్తి ప్రయోగించి వాళ్ళ పరస్పరం దోచుకుంటాను సర్వం నా కోసమే నా చేతులతో దోచుకుంటాను అని అన్నాడు కానీ నీవు వాళ్ళ మీదకు గాలి రేపే సముద్రంతో వాళ్ళను కప్పేశావు సముద్ర అఘాధంలో శీసం మునిగిపోయినట్టు వాళ్ళు మునిగిపోయారు యహోవా నీలాంటి పరాక్రమం గల దేవుడు మరొకరు లేడు పరిశుద్ధతతో నీవు గొప్పవాడవు శృతి కీర్తనలతో ఆరాధించుటకు యోగుడవు ఆశ్చర్యకార్యములు చేయవాడవు నీకు సాటి వేరెవ్వరూ లేరు ప్రైజ్ ద లాడ్ మే బ్లస్ ఆవర్ ఇండియా